তো আজকের ভিডিওত আমরা গেছিলাম একটা ভাইরাল চা খাওয়াত। তো ইখান অনেক দিন ধরি ভাইরাল অইছে বা সবার মুখেও শুনরাম যে অনেক ভালা চা মিলে। তো আমরা গেলাম গি, তো লগে থাকউক্কা। তো হ্যালো এভরিওয়ান, আসসালামু আলাইকুম। কিতা খবর সকলর? আশা করি সব ভালা আছো। তো আজকে আমরা অনেক দিন ধরি চিন্তা করিয়ার আর কি চা খাওয়াত যাইতাম। তো তারপরে গাইজ আমি ইফাত নাহিদে প্ল্যান করিয়া কইলাম তাইলে চলো চা খাইয়া আই ওই গিয়া, যেহেতু সকলর মুখেও শুনরাম যে ইনর চা অনেক মজা অয়। তো তারপরে নাহিদ আর ইফাত বাজারো আইলা, তো আমি আটি আটি বাড়িতনে বারইয়া বাজারো আইলাম। আইয়া আমরা সরাসরি আইলাম লাউয়াই। অউ যে দেখতা পাররা লাউয়াই আবার পরে মনো করউক্কা আমরা যে হোটেলো গিয়া মনো করউক্কা ই চা পাওয়া যায়, হোটেল না বলতে এটা ভুসিমালর দোকানর মাঝে তারা কয়েকজন মিলিয়া আর কি চালু করছে ব্যবসাটা, বুঝছইন নি? তো প্রায় অনেক মানুষ সন্ধ্যার পরে মনো করউক্কা তারা ওপেনিং অয় চা বিক্রি করা। অউ যে দেখতা পাররা কত রকমর জিনিস দিয়া চা তৈরি করার, বুঝছইন নি? ফার্স্টে দিলো গুঁড়া দুধ, দেন তারপরে আপনার পানি দুধ দেওয়া অইছে, বুঝছইন নি? তো চিনি তো আর লাগে আছে, যার যত যেমন পরিমাণ চিনি লাগবো, সো নিতা পারবা ইখানো। তো তারপরে গাইজ আমিও তারার বানানি দেখার যেলা বাড়িত আইয়া বানাইতাম পারি, সকলরে খাওয়াইতাম পারি, বুঝছইন নি? অউ বিষয়ে শিখিও লাইরাম, বুঝছইন নি? কিলা ইতা স্পেশাল চা বানানি লাগে। তো সাথে আদাও আছে, রং চার ব্যবস্থা আছে, আপনারা চাইলে আদা উদা দিয়া খাইতা পারবা, নো প্রবলেম, বুঝছইন নি? কারো যদি গলাত সমস্যা থাকে তাইলে বাড়িত জাল দিতা পারা না, সো একটু বেড়াইয়াও আইলা আর অনো গিয়াও খাই আইলা, বুঝছইন নি? আর ইনো অউ যে দেখতা পাররা সাইডে অনেক মানুষ উবাই উবাই দেখরা আর কি, ওয়েট কররা আর কি, তারা দুইও আত দিয়া গাইজ কুলাইতো পারে না, বুঝছইন নি? তো তারপরে আমরার চা রেডি অইলো, তো রেডি অওয়ার পরে আইলাম আমরা একটু সাইডে আইয়া অনো খাইরাম আর কি, বুঝছইন নি? অউ যে দেখতা পাররা। আর আমি নাহিদ আর ইফাতরে জিগাইরাম কিতা বা স্বাদ মিলছে নি বলতে, অনেকদিন ধরি আওয়ার আওয়ার স্বাদ করিয়ার, বাট আমরা আসতে পারি নাই আর কি, যার কারণে তাদের অনুভূতিটা একটু জানলাম যে ইখানো আইয়া কিলা লাগলো। তো ইফাতে কইলা না ভালা লাগছে, তো আমিও কইলাম না আবার ঠিক আছে, মোটামুটি ভালাউ লাগছে, বুঝছইন নি? আবার সার্থক অইছে ইলা চা খাইয়া। আর একটা কথা গাইজ, ই চা রেগুলার খাইলে আপনার ডায়াবেটিস কনফার্ম, বুঝছইন নি? আচ্ছা যাই হোক, তো চাটা খাবার পরে আমরা একটু আইলাম কদমতলি। কদমতলি একটা দরকার আছিল ইফাতর, তো কদমতলি আইলাম, বুঝছইন নি? তো কদমতলি বেটায় কিতা কিতি করলা অনো বাদে দেখছি না। তো ইখান থাকি আমরা সরাসরি মখন দোকান আইয়া গাইজ ঝালমুড়ি খাইয়া আমরার ভিডিওটা অখানো ক্লোজ করলাম। ভালা থাকবা, দেখা অইবো নেক্সট কুনু ভিডিওত। আসসালামু আলাইকুম।